비바람에 쓰러진 나무들 이렇게 잘라 놓았네요. 여기가 트레킹 코스예요. 모진 바람 견뎌냈던 고목들이 폭풍우 칠 때 쓰러지고 이러한 것들을 여기 관리자분께서 이렇게 다 잘라 놓았습니다. 곳곳에 이렇게 쓰러져 있죠. 어제는 막 비바람이 쳤는데 오늘은 바람은 불지만 햇빛이 쨍하고 나서 아주 좋습니다. 근데 아주 기온이 좀 차갑네요. 구멍이 뚫렸어요. 속이 비었어요. 골다공증인가 봐. 저기 먼쪽에는 아예 뿌리채 뽑힌 나무도 있어요. 센 바람에 아예 뿌리까지 다 뽑혀버렸어요. 저 나무는. 죽은 나무들인 줄 알았는데 저기 나무까지 끝에 새싹이 나서 울긋불긋합니다. 노란색도 있고.
늪지대입니다. 구들이 잔뜩 자라서 그런지 다 색이 가려버렸네요. 밤에는 카요리들이 자주 출몰해가지고 노티스 알림 왔더라고요. 조심하라고. 바람 소리 들리시나요? 여기에 새가 있는지는 모르겠는데 아주 작은 새들이 여러 마리 있네. 너무 귀여워. 참새보다도 훨씬 작아요. 새소리 들리시나요?
보이시죠? 저는 배추인가 뭔가 이게 스컹크 캐비지라는 식물이래요. 저기 자주빛깔 보이시나요? 가운데 그게 꽃이라나 봐요. 꽃이 피고 그 다음에 배추잎 같은 것이 잔뜩 나오는데 이게 여름 되면은 엄청 무성해요. 근데 지금은 막 올라오고 있는 중이에요. 이게 습지 식물이라 가지고 여기 많이 퍼져서 살고 있어요. 군락지처럼. 지금은 한두 포기씩 보이는데 어머, 여기 보이시나요? 이름이 뭐예요? 많이 봤던 건데 버들강아지인가 이게? 하늘이 파르니까 너무 이뻐요. 보이시나요? 파란 하늘. 계속 보고 하겠습니다. 토끼 보이시나요? 이쪽으로 다 보이네. 토끼. 숲속에 토끼가 막 귀여워요. 앞에 가서 얼굴을 한번 찍어줄까? 애기 토끼인가 봐요. 잘도 뛰네. 여기 스컹크 캐비지. 여기 산책하고 있을 때 미국 아주머니를 만났는데 이게 뭐냐고 그래서 모른다고 했더니 가르쳐주고 가셨어요. 스컹크 캐비지. 저기도 무당 개나리가 있네요. 바위를 해주던 바위래가지고 저는 처음에 이 바위를 보고
여기 뭐 세면으로 분위기 갖다가 붙여놓은 건가 일부러 숲속 분위기 내게 하려고 바위를 붙여놔서 만들어 놓은 건가 그랬어요. 그것도 스톤 캐비지 가르쳐 주신 분이 알려주셨어요. 영상이 많이 흔들리나요? 자, 걸으면서 찍으니까 스컹크 캐비지 많죠? 다시 촬영 들어가겠습니다. 여기도 쓰러진 나무. 새로 나오고 여기는 또 쓰러져서 가고 이게 모든 세상사겠죠? 이게 푸딩스톤이라는 거예요. 태저가. 저는 이것이 어떻게 만들기는 더 힘들 것 같고 그래서 이것이 그랬는데 푸딩스톤이라는 태저감을 말하는 거예요. 옛날에 여기가 바다였었나 보죠. 오랜 세월이 흘러서 육지가 되고 이끼가 막 잔뜩 깔리고 여기도 스컹크 캐비지가 잔뜩 있어요. 나무가 죽은 나무래 가지고 무슨 버섯인지 모르지만 쫙 붙어서 지금 자연 생태 순환을 하고 있는 중입니다. 이거요, 엄청 많죠? 여기도 웬 뿌리까지 뽑힌 나무가 그전에는 이거 못 봤는데 어디서 굴러왔나 봐요. 요번 겨울에 나무가 딱 와서 앉아있는 저기처럼 불상처럼 딱 있네요. 와, 어떻게 된 거예요 이게? 빨리 피해야 되겠어요. 저게 쓰러지면 나는 꼼짝 못해. 여기 푸딩스톤. 와.
어떻습니까? 여기도 나무가 뿌리채 뽑혀가지고 쓰러져 있는 거를 이렇게 잘라가지고 길을 비켜놨습니다. 길을 막고 있었는데 곳곳에 쓰러져 있죠. 여기 늪지. 어떤 때는 지나가다 보면은 고라니도 보이고 뱀도 있더라고요. 무서워. 오늘 산책은 여기서 종료하겠습니다. 시청해 주셔서 감사합니다.